안녕하십니까, 꼰대입니다. 지도 이 코골이가 심해가 베개도 많이 바꿔봤는데 이 코골이 감지 기능 AI 스마트 베개가 있는 건 이번이 처음이라 반신반의했거든요. 근데 이 S필로우 이게 참 신기하더라고요. 예. 보니까 베개가 그 실시간으로 인식해줘가 고개를 이 싹싹 돌려주가 호흡을 편안하게 해줘. 에어쉘이 움직여갖고 고개를 돌려주는데 잘 때 몰라요. 푹 잘 자고 있는 거지. 아침에 일어나서 이 삼성 이 스마트 싱스 앱에서 수면 환경 리포트 보는 것도 도움이 되고요. 지는 AI 하틴누 S필로우 뿐입니다.